హాయ్ అండి, వెల్కమ్ టు శ్రీ గాయత్రి టూరిస్టర్స్ కుకట్పల్లి హైదరాబాద్. ఈ రోజు వీడియో వచ్చేసి మనకి జూలా కలెక్షన్ అంతా 1 by 1 చూపిస్తున్నాం కదండి. అండ్ జూలా కలెక్షన్ లో నెక్స్ట్ మోడల్ అండి. ఇప్పటి వరకు మనం అంతా జూలాస్ అన్ని బ్యాక్ రెస్ట్ తో ఉన్నవే చూపించాము. చాలా మంది కస్టమర్స్ ఏంటంటే వాళ్ళకి ఇంటీరియర్ కి తగ్గట్టుగా బ్యాక్ రెస్ట్ వద్దు, ప్లేన్ జూలాస్ ప్లాంట్స్ కావాలని అడిగారు. అందుకని మనం రోజ్ వుడ్ లో తీసుకొచ్చామండి జూలా. చూడొచ్చు, ఇదంతా వచ్చేసి ప్యూర్ ఇన్లే అండి. ప్యూర్ రోజ్ వుడ్ లో ఇన్లే. మనకి మొత్తం ఎలిఫెంట్ మోడల్ వచ్చింది చూడండి. మొత్తం 4 side బార్డర్ ఎలిఫెంట్స్ వస్తాయి. అండ్ మీకు ఇక్కడ అంబారీ డిజైన్ వచ్చిందండి మొత్తం ఇన్లే అంతా. అండ్ దీనికి వేసిన చైన్స్ కూడా చూడండి. అండ్ కింద మనకి ఇది ఎలిఫెంట్ మోడల్ వచ్చింది కదండి, అందుకనే ఎలిఫెంట్ చైన్ లింక్స్ ఇచ్చాము. ఈ ఎలిఫెంట్ అనే కాదండి, దీంట్లో చైన్స్ లో మన దగ్గర చాలా వెరైటీస్ ఆఫ్ చైన్స్ ఉన్నాయి. మీకు ఎవరికైనా కావాలి అనుకుంటే కింద డిస్క్రిప్షన్ లో ఇచ్చిన నెంబర్ కి కాలర్ పింక్ చేయండి. మనకి వరల్డ్ వైడ్ షిప్పింగ్ కూడా అవైలబుల్ ఉందండి. వీడియో కాల్ ఫెసిలిటీ కూడా అవైలబుల్ ఉందండి. థ్యాంక్ యూ.